హాయ్ ఫ్రెండ్స్, ఇదైతే నెల కల్లంగడి తోట ఫ్రెండ్స్. ఈ కల్లంగడి తోటలో నెల అయితే చాలు ఒట్టి దోమనే ఉంటుంది ఫ్రెండ్స్. ఆ దోమ కోసం ఒక సోలార్ ఎండక నడుస్తుంది ఫ్రెండ్స్. ఇది చూడండి ఫ్రెండ్స్, దోమ ఎలా చచ్చిపోయినాయో. ఇవల్ల మొత్తం దోమలే ఫ్రెండ్స్. ఈ లైట్ మాత్రం ఆటోమేటిక్ రాత్రి అయితే చాలు ఫ్రెండ్స్, అదే ఆటోమేటిక్గా ఆన్ అవుతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మా కల్లంగడి తోట. హాయ్ ఫ్రెండ్స్, ఇప్పుడైతే ఒక నెల అయింది ఫ్రెండ్స్ కల్లంగడి తోట. ఇప్పుడు ఒక నెలకు ఇంత అయింది 1 మంత్ కల్లంగడి. చూడండి ఫ్రెండ్స్, 1 మంత్ కల్లంగడి ఇంకా పోతున్నది. పోతున్నట్లనే కాయ వస్తుంది. చూడండి ఫ్రెండ్స్.